พี่น้อง เกิดข่าวใหญ่กับผู้ใหญ่บ้านฟินแลนด์ โอ้ย ลาวเดินทางไปฮอดกรุงเทพมหานคร ไปหาตำรวจไซเบอร์ พี่น้อง ไปที่สำนักงานตำรวจไซเบอร์ จิบน้ำชาอุ่นๆ ที่ตำรวจไซเบอร์เจ้าข้า ว่าซั่นว่า เป็นหยังจั่งไปหาตำรวจไซเบอร์ล่ะพี่น้อง ถ่ายรูปคู่กันกับตำรวจไซเบอร์ แล้วก็ลาวก็เขียนโพสต์ว่า อีกสักครู่แถลงข่าวใหญ่ที่ช่องต่อต่อผู้ใหญ่บ้านฟินแลนด์ นักข่าวหลายหลายพี่น้อง โอ้ย จักช่องใดเป็นช่องใด ยืนสางหลังกันอยู่พี่น้องเอ๋ย แล้วลาวก็แถลงข่าวในต่อต่อ ลาวบอกว่ามีคนน่ะมาปลอมเสียงลาว ปลอมหน้าลาว แล้วก็เฮ็ดคลิปลาวไปเผยแพร่ทางเว็บพนัน พี่น้อง ไปชวนเขาเจ้าเล่นเว็บพนัน เฮ็ดให้ขายหน้าขายตา เสียชื่อเสียเสียง ไปตัดต่อทำคลิปชวนคนเล่นการพนันแบบเนียนมาก ชนิดว่าคนทั่วไปแยกไม่ออก แล้วก็ยอดวิวพุ่งสูงมากเป็น 10 กว่าล้านวิว ทำให้คนหลงเชื่อว่าเป็นผู้ใหญ่บ้านฟินแลนด์จริงๆ พี่น้องเอ๋ย เพราะว่าคลิปนี่มันเนียนสุดๆ เลย พรั่งยิงแอดไปทางต่อต่อ ยิงแอดไปทางเฟซบุ๊ก แล้วก็มีบัญชีปลอมมากกว่า 10 บัญชี ไปแปะกับเว็บพนันต่างๆ แบบไม่ซ้ำกัน พี่น้องเอ๋ย ป๊าด สมัยซุมื้อนี้มันเฮ็ดกันจั่งซี้ พี่น้องเอ๋ย คนก็หลงเชื่อคักหลงเชื่อแน่ เพราะว่า AI มันคือมันเนียนเนียน สมัยซุมื้อนี้ พี่น้องเอ๋ย ผู้ใหญ่บ้านฟินแลนด์ก็เลยตัดสินใจ เขาออกมาชี้แจงต่อหน้านักข่าวทั้งหลาย แล้วก็ย้ำชัดว่าบ่เคยยุ่งเกี่ยวกับเว็บพนัน แล้วก็ตัดสินใจแจ้งตำรวจไซเบอร์เรียบร้อยแล้ว ตำรวจไซเบอร์รับเรื่องทันทีเลย แล้วก็สิตรวจสอบต้นสายปลายทางให้ ตามรอยการยิงแอด และเตรียมเสนอปิดเว็บทั้งพนันที่เกี่ยวข้องทั้งหมด ตำรวจไซเบอร์เขาเจ้าเก่งคือหยังนี่ตั๋ว เจ้าสิลี้อยู่แก่ใดซอกใด ตำรวจไซเบอร์เขานำไปเห็นเบิดล่ะพี่น้องเอ๋ย มันนิสัยบ่ดีเนาะ เห็นผู้ใดดังแน่ว่าซั่น เฮ็ด AI ไปตั๋วหลอกต้มเขาเจ้าพี่น้องเอ๋ย ชวนเขาเจ้ามาเล่นเว็บพนัน ที่สำคัญผู้ใหญ่บ้านฟินแลนด์บอกว่า มีคนทักมาหลังบ้าน แล้วก็ถามผู้ใหญ่บ้านฟินแลนด์ว่า พี่ชวนผมเล่นการพนันเหรอ ว่าซั่นว่านะ ป๊าด จนว่าเขาทักมาหลังบ้าน จนว่าลาวตกใจ เพราะว่าลาวยืนยันว่าลาวบ่เคยเกี่ยวข้องกับเว็บพนันเลย ประเด็นนี้สะท้อนให้เห็นชัดเจนว่าซุมื้อนี้ AI มันเนียนมากๆ เนียนสุดๆ พี่น้องเอ๋ย เฮ็ดให้คนจริงนี่เขาเสียชื่อเสียเสียง และคนดูก็หลงเชื่อถูกหลอกแบบไม่รู้ตัว ก็บ่รู้ตัวแล้วนะ มันคือคักคือแน่เนาะ เฮ็ด AI หยังมาคือคักคือแน่แท้ อย่าหลงเชื่อทุกอย่างที่เห็นในฟีดพี่น้องเอ๋ย เพราะบางครั้งสิ่งที่เห็นไม่ใช่คน แต่เป็น AI ที่มิจฉาชีพกดปุ่มอยู่หลังบ้าน ระวังดีให้ดีๆ AI สมัยซุมื้อนี้มันคือคักคือแน่พี่น้องเอ๋ย ผู้ใหญ่บ้านฟินแลนด์ก็ถืกมาแล้ว คนดังคนมีชื่อมีเสียงอะถืกมาแล้วพี่น้องเอ๋ย ไทเฮาเจ้าข่อยก็ระวังไว้ดีๆ อย่าไปหลงเชื่ออิหยังง่ายๆ โอ้ ข่อยก็เบื่อเบื่ออันคลิป AI สมัยซุมื้อนี้พี่น้องเอ๋ย ปานใดสิมีกฎหมายควบคุมเถาะ อย่าให้เฮ็ดเถาะ AI นี่ อย่าให้เฮ็ดเถาะ เฮ็ดแล้วก็ โอ้ยเนาะเฮ้ย อันซุมเฮ็ดคลิป AI นี่ก็ อุ้ยเว้ยเนาะ จักสิว่าจั่งใดเนาะ ตำรวจใช้กฎหมายบังคับใส่ให้เฮ็ดเถาะ คันเฮ็ด AI มันก็อันดีก็มีอยู่บัดนี้นี่ แต่ว่าอันบ่ดีติ มันตั๋วหลอกต้มคนให้เฮ็ดเสียหายหลายแสนหลายล้านเด้ จั่งซี้พี่น้องเอ๋ย โอ้ยเนาะเฮ้ย บ่ซั้นก็ควบคุมแน่ อันใดอันดีจั่งปล่อยออกมา อันใดบ่ดีอย่าปล่อยออกมาเถาะ อุ้ย เสียหาย เสียหายพี่น้องเอ๋ย เสียหายฮอดผู้ใหญ่บ้านฟินแลนด์พี่น้อง เสียชื่อเสียเสียง นั่นละ ลาวก็เลยไปฮอดตำรวจไซเบอร์กรุงเทพมหานครกว่า เสียงอื่นคนเก่าเว้าสู่ฟัง สวัสดีครับ สวัสดีครับ